제가 어릴 때부터 콧물이나 코막힘 이런 것들이 굉장히 심했거든요. 감기도 굉장히 심했었고. 그런데 고등학교 1학년쯤 돼서 그런 증상들이 점점 심해졌고 수업에 대해서도 굉장히 많은 방해를 받았습니다. 그렇기 때문에 점점 더 성적도 떨어지게 되었고 그래서 병원을 찾게 됐는데 그때 처음으로 만성비염이라는 걸 알았어요. 병원에서는 당연히 수술을 이제 추천했었고 근데 제가 겁이 굉장히 많아서 수술을 하지 않기로 했습니다. 이후에 다른 방법으로 약이나 어떤 치료를 시도했었는데 만성비염이라는 게 굉장히 잘 치료가 되지 않더라고요. 그러다 이번에 결혼을 앞두게 되면서 코골이 이런 부분들이 좀 민감하게 좀 다가오더라고요. 결혼하자마자 각방을 쓰게 되지 않을까 이런 걱정들도 있었고 그래서 이번 기회에 좀 이런 만성비염들을 깔끔하게 치료해보고자 하는 마음에서 이제 아람한의원에서 치료를 하게 되었습니다. 제일 불편했던 점은 역시 숨 쉬는 거랑 그리고 휴지를 계속해서 달고 있어야 된다는 거, 이 두 가지가 가장 불편했던 것 같아요. 그 부분들 때문에 업무에 사실 굉장히 집중도 안 됐었고 학창 시절에도 마찬가지고 뭐 추우면 춥다고 코 막히고 더우면 에어컨 때문에 코 막히고 늘 편했던 적은 없고 항상 늘 불편했던 것 같아요. 그리고 어느 순간부터인가 굉장히 코골이가 심해졌던 것 같아요. 옆 사람들도 잘 잠을 못 자는 경우들이 굉장히 많았고 인터넷이나 기타 등등을 통해서 병원을 찾아보던 중에 친구가 자기가 다니는 한의원이 있다고 굉장히 비염 치료를 잘한다고 추천을 해주더라고요. TV에도 나왔다고. 그래서 저도 이리저리 검색을 해봤는데 굉장히 콧물도 많이 나오고 또 치료받은 사람들도 굉장히 시원하다고 하고 굉장히 신기하더라고요. 그래서 아람한의원에서 치료를 결심하게 됐습니다. 친구도 효과를 봤다고 하니까 더 신뢰가 갔었죠. 처음에는 잘 효과가 나타나지는 않았어요. 그래도 친구가 확실히 효과를 봤다고 하니까 믿음을 가지고 치료를 계속 받았어요. 그래서 한 3주쯤 지나서였을까? 한쪽 코가 뚫리기 시작하면서 한 2-3개월 정도 치료를 받았을 때는 확실히 비염이 완화된 것이 느껴지더라고요. 그때부터 이 아람 치료에 대한 신뢰도가 굉장히 많이 높아졌던 것 같아요. 그리고 가장 걱정했던 코골이도 굉장히 많이 괜찮아졌어요. 지금은 술을 많이 마시거나 피곤하거나 하지 않는 이상은 거의 코는 안 고는 것 같아요. 지금 한 치료한 지 6개월 정도 지났는데 거의 문제 없이 잘 지내고 있고 정말 효과는 확실한 것 같아요. 진료봐주신 김난희 원장님께서 비염 치료를 하는데 배농 치료도 굉장히 중요하지만 체질 개선이 가장 중요하다고 말씀을 하시더라고요. 체질이 개선돼야 면역력이 올라가고 좀 더 건강해지고 그래야 원인을 제대로 치료할 수 있다고 말씀을 하셨어요. 그래서 저한테 맞는 한약을 원장님께서 지어주셨는데 그게 제 몸에 맞았는지 굉장히 몸이 건강해진 것 같은 느낌이 들더라고요. 덜 피로하고 확실히 그리고 감기도 잘 안 걸리고 저는 어릴 때부터 비염을 앓아왔었는데 사실 만성비염이 치료가 전혀 안 되는 병이라고 생각을 해왔어요. 하지만 아람 치료는 확실히 다른 것 같아요. 다른 치료를 통해서 효과를 보지 못하셨거나 아직도 치료를 고민하고 있는 분들이 계시다면 이 아람 한의원에 오셔서 치료를 받으시기를 추천드립니다.